อันมีตี้จิ่มใก้ประตู๋เวียงสาวัตถี พระก็แบ่งออกยังรัศมีหกประก๋าน ดูรุ่งเรืองงามใสสะอาด โดยเตจะอำนาจแห่งพระพุทธเจ้า พระก็แผ่ไปตราบเต้าเถิงอากาศกว้างก๋างฮาวตั๋วหมิ่นนะ ตั๋วหมื่นโลกจักรวาลตังมวล ตราบเต้าต่อเถิงพระพรหมโลกก็มีเมื่อนั้นแลนา ส่วนอันว่าเตวดาตังหลาย และคนตังหลายก็ฮู้ฤทธีแห่งพระพุทธเจ้า อันมากระตำยมกะปาฏิหาริย์ดังอั้น เขาก็ปากั๋นสักการะปู๋จา ไหว้นบคบยำพระพุทธเจ้าแล้ว ก็ปากั๋นมานั่งฟังธรรมเตสนาแห่งพระพุทธเจ้าตังเจ็ดกัมภีร์ มีอภิธรรมาสังคินี เป๋นต้นก็มีแล เตวมนุสสานัง อันว่าคนและเตวดาตังหลาย ลางพ่องก็ได้เถิงโสดา ลางพ่องก็ได้เถิงสกิทาคา ลางพ่องก็ได้เถิงอรหันตา ต๋ามบุญสมภารแห่งเขาก็มี กาละเมื่อนั้นจะแลนา ภะคะวา อันว่าพระพุทธเจ้าสำแดงยังยมกะปาฏิหาริย์แก่คนและเตวดาตังหลายแล้ว ก็เสด็จลีลาขึ้นไปกราบ ขึ้นไปสามบาทย่างตี๋น ก็เสด็จไปเถิงยังเมืองตาวติงสาสวรรคเตวโลกก็มีบัดเดียวนั้นแลนา ยามนั้นอันว่าฝูงหมู่เตวดาตังหลาย อันอยู่ในหมื่นโลกธาตุจักรวาลตังมวลก็ปากั๋นขึ้นไปประสุมจุมนุมพร้อมกั๋นแล้ว ส่วนอันว่าพระพุทธเจ้าก็เสด็จนั่งอยู่แตบเก๊าไม้ปาริช คะฉัตร ตัดสองหน้าพระนางสรีมหามายาเตวีต๋นเป๋นแม่แก่แล้ว พระพุทธเจ้าก็นั่งอยู่เตสนายังอภิธรรมาสังคินีตังเจ็ดกัมภีร์แก่เตวดาตังหลาย ตากันมีเตวดาต๋นจื้อว่าสรีมหามายาเตวีเป๋นเก๊าเป๋นประธาน อันนับประมาณว่าได้แสนโกฏ แสนโกฏ ก็มีวันนั้นแลนา สัตถาสัพพัญญูพระพุทธเจ้า ได้สำแดงอภิธรรมาเจ็ดกัมภีร์แล้วก็ลุกจากตี้นั้น ตี้นั้นแล้วก็สั่งอำลายังพญาอินตาปฏิวิทะวิปติธิราชต๋นเป๋นใหญ่แก่เตวดาตังหลายว่าดังนี้ อันว่าเฮาก็จักไปสู่จุมโน จุมปูลุ่มใต้ปู๊นก่อนแลนา สักโก สาธุภันเต สัมปติชชติ อัฏฐกาละ ยามนั้นส่วนอันว่าพญาอินตาก็ไหว้ว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า สาธุดีนัก และว่าอั้นแล้วพญาอินตาก็บังคับยังวิสุกรรมเตวบุตรว่า ดูราวิสุกรรมเตวบุตรตวง อันว่าต้านจุ่งแถลงก๋ายเป๋นขั้นบันไดหื้อแก่พระพุทธเจ้า ต๋นจักเสด็จลงไปยังจุมปูเมืองมนุษย์ รีบป๊นเต๊อะนา ว่าอั้น ส่วนอันว่าวิสุกรรมเตวบุตรก็แถลงก๋ายขั้นบันไดสามขั้น หัวขั้นไดตังสามนั้นก็ก๋ายลงยังเขาสิเนรุราช ข้าแล้วก็ไหว้ยังตี๋นขั้นไดลงไปสู่เมืองสังกัสสะนครนั้นก็มีแล โสปาโนมะโน โสปาโนมะโสปา อันว่าขั้นบันไดสามขั้นนั้น ลิสะนำโดยฝูงใดจา เอกังโสปานัง อันใดอันนึ่ง แล้วโดยแก้วเจ็ดประก๋าน คือว่าเจ็ดจ๋ำพวกไว้ต้ามก๋างอันนึ่ง แล้วโดยคำไว้ข้างนึ่งก้ำขวาอันนึ่ง แล้วโดยเงินไว้ข้างก้ำซ้ายแล สัตถาสัพพัญญู พระพุทธเจ้าก็เสด็จลงมาจากตาวติงสา คะเทวโลก โดยน้ำคำ โดยขั้นบันไดแก้วเจ็ดจ๋ำพวกนั้นแล อันว่าหมู่พราหมณ์ตังหลายก็มากางยังฉัตร ลางพ่องก็มาถือยังจ้อและตุง นำมาก่อนหน้า และสองถลาบข้างตางแห่งพระพุทธเจ้าเสด็จมาแล ส่วนว่าเตวดาตังหลายลางพ่องก็ปรบมือและดีดพิณ คำนำก่อนหน้า และส่วนพญาอินตาเจ้าฟ้าพร้อมกำตังหมู่เตวกัญญาตังหลาย ก็ลงมาเป๋นบริวาร ลางพ่องก็ถือเอาบาตร ลางพ่องก็เป่าห้อยสังข์สังเสพปู๋จาพระพุทธเจ้า ปากั๋นลงมาด้วยเครื่องปู๋จาแห่งพระพุทธเจ้า โดยสิ่งมีต้นว่าข้าวตอกดอกไม้ลำเตียน ตังหลายก็ลงมาโดยขั้นบันไดเงินก็มีแล ส่วนคันไดคำนั้นก็มีจะและนา อันว่ากุมภัณฑ์กันทพยักษ์ตังหลาย ก็มีเขี้ยวอันแดงนุ่งผ้าอันเหลือง เขาก็มาถือเอายังอันว่าพระพุทธเจ้าก็เสด็จยืนอยู่ในละแวกหนตาง ยามนั้นพระอาทิตย์และพระจันทร์ก็มาไหว้และปู๋จาพระพุทธเจ้าโดยใจ๋จมจื้นยินดี ก็มีแล พระพุทธเจ้าก็เสด็จลงมาสู่เมืองสังกัสสะนครแล้ว เขาก็เอากั๋นมาต้อนฮับ มาฮับไหว้นบคบยำพระพุทธเจ้าแล้วก็สักการะปู๋จาด้วยข้าวตอกดอกไม้ แล้วก็ปากั๋นมานั่งแวดเฝ้า ล้อมเป๋นบริวาร มีประมาณว่า 3 โยจนะกะนะนา ก็มีวันนั้นแล พระพุทธเจ้าก็เสด็จไปโดยลำดับหนตาง ก็ลอดไปเถิงเมืองสาวัตถี ส่วนอันว่าพญาสลีสุทโธทนะ ต๋นป้ออันว่าอยู่เสวยเมืองสาวัตถีนั้น หันพระพุทธเจ้าเสด็จมาเถิงเมืองดังอั้นแล้ว พญาต๋นป้อก็ไปต้อนไปฮับ แล้วปู๋จาโดยอันครบยำก็มีแล อัฏฐกาละนั้น ในเมื่อเดือนยี่เป็งมาลอดเถิงดังอั้น ยังมีเตวบุตรต๋นนึ่งจื้อว่าสุริยาเตวบุตร พร้อมกับด้วยบริวารแห่งต๋นได้ปานึ่งเป๋นทรา ก็มีใจ๋มักใค่ต๋ามพระทีตปู๋จายังพระพุทธเจ้าดังอั้น เตวบุตรต๋นนั้นก็เนรมิตต๋นหื้อเป๋นนกตั๋วนึ่ง แล้วก็กีบเอายังพระทีตด้วยตี๋นตังสอง แล้วก็กาบพระทีตด้วยสักงอยปากอันงาม เป๋นดั่งแก้ววชิรเปก แล้วก็กระตำปีกตังสองเป๋นดั่งแก้วผลิก และแก้วก็บินไปสู่อากาศกว้างกลางหาว กับโดยบริวารปันนึ่ง บินประทักษิณะแวดพระพุทธเจ้าสามรอบสามที แล้วก็แผ่ไปในเมืองสังกัสสะนครตังหลาย แล้วก็แผ่ผายในจุมปูทวีปตังมวล โดยรัศมีแห่งประทีปนั้นก็มีแล มหาจโน ยามนั้นคนตังหลายอันมากนัก เขาก็ได้หันเป๋นอัศจรรย์ยิ่งนัก เหตุว่าบ่เกยหันมาแต่ก่อน เขาก็มีใจ๋จมจื้นยินดีสลาบอาบเต๋มต๋นตังมวล เขาจึงมาไหว้สาถามพระพุทธเจ้า ยามนั้นพระพุทธเจ้าก็จึงเตสนาเปื้อหื้อเป๋นบันดลใจ๋ หื้อได้เหลื่อมใสโดยศรัทธายินดีแต่ต๋นและเตวดาตังหลาย พระจึงสำแดงยังผละอานิสงส์อันได้ต๋ามประทีปว่าอั้นดังนี้ โย จะปิ ตีปะปูจัง กัตวา สีละไตยะ อภิรุวาสตา โหนติ ตะสะ นิยามโน ดังนี้ โย ปุคคโล อันว่าปุคคละญิงจายผู้ใด ได้ต๋ามประทีปปู๋จาพระพุทธเจ้า และเจติยะไม้สะหลีมหาโพธิ์ ในกาละเมื่อเดือนยี่เป็งมาเป๋นต้น ปุคคละผู้ใดได้ปู๋จายังพระแก้วเจ้าสามประก๋านดังอั้น ปุคคละผู้นั้นก็เกิดมาในภาวะอันใด เตียนย่อมมีรูปโฉมนมพรรณวรรณะอันงามเป๋นตี้ฮักแก่คน และเตวดาตังหลายทุกเมื่อจะแลนา ปุคคละผู้ใดได้ต๋ามน้ำมันงาอันบริสุทธิ์ หาเฝ้าและหามละมลทินบ่ได้ดังอั้น ปุคคละผู้นั้นเตียนย่อมต้วนเตียวไปมาในเมืองฟ้าและเมืองคน เตียนย่อมเกิดในขกูลอันดีบริสุทธิ์ มีเนื้อตั๋วอันเร้างามประดุจจะดังนางประภาวดีนั้นแล ปุคคละผู้ใดได้ต๋ามน้ำมันงาไข่งัวไข่ควายดังอั้น ปุคคละผู้นั้นเกิดมาในเมืองคน ภาวะจาติใดก็จักได้เกิดเป๋นพราหมณ์ผู้ผาเสริฐ และผู้ใดได้ต๋ามน้ำมันหมากเป๊าก็จักได้เกิดเป๋นฤๅษีต๋นผาเสริฐ ผู้ใดได้ต๋ามน้ำมันและลูกไม้ตัง ได้ต๋ามน้ำมันแห่งลูกไม้ตังหลายต่างๆ ก็จักได้เป๋นพญาในประเทศราชตังมวล และปุคคละญิงจายตังหลายผู้ใดได้ต๋ามประทีปปู๋จาแก้วเจ้าตังสามประก๋าน มีพระพุทธเจ้าเป๋นต้นเป๋นประธานดังอั้น เตียนย่อมประกอบไปด้วยอังคะเนื้อตั๋ว เนื้อต๋นล้นพ้นจุประก๋าน ก็ประกอบไปด้วยก๋ำลังเตจะอานุภาพอันมากก็มีแล โย ปุคคโล อันว่าปุคคละญิงจายผู้ใดเอาประทีปมาตั้งเรียงกั๋นแล้วใส่น้ำมันต๋ามปู๋จาดังอั้น เตียนญิงจายผู้นั้นก็จักมีบริโภคเข้าของสัมปติมากนัก เกิดมาจาติใดเตียนย่อมจักมีภาชนะถ้วยคำได้ปันใบ อันนี้ก็โดยอานิสงส์อันได้เอาประทีปมาตั้ง ยายเรียงรายมันน้ำมาตะใส่น้ำมันนาปู๋จาพระแก้วเจ้าสามประก๋านนั้นแล ญิงจายผู้ใดและได้ฟันสีสาย ตี๋นก๋าจิต๋ามปู๋จาดังอั้น กันว่าเกิดมาในจาติใดก็ติ จิเตียนย่อมจักมีข้าคนงัวควายจ๊างม้ามากนัก เกิดมาในจาติใดก็บ่ตกถ่อยจ๊าคนและเตวดาตังหลายสักคาบแลนา ปุคคละผู้ใดได้ต๋ามประทีปหื้อเป๋นเปียวรุ่งเรืองส่องแจ้งไปทั่วทิศะตังมวลดังอั้น ปุคคละผู้นั้นจักมีเตจะอานุภาวะมากนัก จักประกอบไปด้วยรัศมีรังสีพับไปตังมวล เตียนย่อมเป๋นตี้ฮักแก่คนและเตวดาตังหลายทุกเมื่อจะแลนา ญิงจายผู้ใดได้แป๋งก้มไปต๋ามปู๋จาพระพุทธเจ้าเป๋นต้น ปุคคละผู้นั้นเตียนย่อมมีห้องต๊องตี้นอนอันผาเสริฐและบำเพ็งเต๋มไปด้วยหมู่นางฟ้าตังหลายมากนักแล ปุคคละผู้ใดได้ฟันเจื้อโกมไฟจักขึ้นต๋ามปู๋จาแก้วเจ้าตังสามดังอั้น กันจุติต๋ายจากเมืองคนก็เตียนย่อมไปเกิดเมืองฟ้า มีผาสาทอันแล้วโดยแก้วขั้นใด ผาสาทตังมวลก็โดยอานิสงส์แห่งต๋นได้แป๋งก้มไฟปู๋จานั้นแล อันว่าปุคคละผู้ใดได้แป๋งเสาโคมไฟดังอั้น อันว่าปุคคละผู้นั้นก็จักมีผญาปัญญาอันหลวกอันแหลม อันแสวอันคม มีเตจะอานุภาวะอันมาก เสมอดังพญาจักรวรรดิต๋นผาบทวีปตังสี่ มีทวีปน้อยใหญ่ 2000 ทวีปนั้นก็มีแล ปุคคละญิงจายผู้ใดได้ต๋ามประทีปปู๋จาพระพุทธเจ้าดวงนึ่งสองดวง สามดวง สี่ดวง ห้าดวง หกดวง และเต้าอายุแห่งต๋น หรือเต้าคุณแห่งพระพุทธเจ้า 56 ธรรมเจ้า 38 สังฆเจ้า 14 รวมเป๋น 108 ดวง อันแสวงหาได้ก็ดี ญิงจายผู้นั้นก็จักเป๋นตี้ฮักตี้หุมแก่คนและเตวดาตังหลายทุกเมื่อ อันนี้เป๋นผละอานิสงส์แห่งปุคคละผู้ใดต๋ามประทีปปู๋จาพระแก้วเจ้าตังสามประก๋านนั้นแล เตียนย่อมต้วนเตียวไปมาในวัฏสงสารในเมืองฟ้าและเมืองคน ก็จักประกอบไปโดยรูปโฉมนมพรรณอันงาม มีหูมีต๋าก็แจ้งใสอันดั่งน้ำมันงา อันหามระมลทินบ่ได้ แม้นว่าในจั๊นฟ้าก็จะได้เกิดเป๋นเตวบุตรเตวดา ประกอบไปโดยต๋าติ๊บทุกเมื่อจะแลนา อันนี้ก็โดยผลาอานิสงส์อันได้ต๋ามประทีปปู๋จาพระแก้วตังสามประก๋านก็มีแล ปุคคละญิงจายผู้ใด มีต๋นว่าป้อแม่ก็ดี ญาติกาปี้น้องก็ดี ได้ต๋ามประทีปตี๋นกาปู๋จาพระพุทธ พระธรรม พระสงฆ์ ป้อแม่ครูบาอาจ๋ารย์ สิ่งศักดิ์สิทธิ์ พุทธสถาน โบสถ์วิหารศาลา ก๋านประเรียน พระพุทธรูปตันใจ๋ พระเจ้าองค์เก่าองค์ใหม่องค์ใหญ่องค์น้อย ตี้เฮาต้านตังหลายมีความผาถนา จักได้เป๋นพระป้อ ได้เป๋นป้อพระเจ้าแม่พระเจ้า อรหันตาปัจเจกโพธิญาณ อัคคสาวกะเจ้าตังหลายฝูงนั้นก็หากยังจักได้เถิงเหตุผละบุญอันได้ต๋ามประทีปตี๋นกาปู๋จา นั้นแล ปุคคละผู้ใดได้ต๋ามประทีปไว้เหนือจอมดอย ในถ้ำในดอย ในหินในผาเหนือแปน คือว่าแต่งดอกไม้ปู๋จาก็ดี ก็จักป๊นจากตุ๊กข์ในวัฏสงสาร กันว่าเกิดมาก็มีรูปโฉมนมพรรณวรรณะงามสะอาด มีหูมีต๋าเปล่งแจ้ง ใสสว่าง ปราศจากมลทิน เหมือนพระจันทร์ป๊นแล้วจากเมฆหมอกฟ้า สุริยาป๊นแล้วจากเมฆหมอกฟ้า ด้วยอานิสงส์ผละบุญอันต๋นได้กัด ได้ต๋ามประทีปปู๋จาพระพุทธ พระธรรม พระสงฆ์นั้นแล ปุคคละผู้ใดได้จิบอกไฟดอก บอกไฟเตียนปู๋จา พระแก้วเจ้าตังสามประก๋านดังอั้น ปุคคละผู้นั้นก็จักมีเตจะอานุภาพฤทธีแก่กล้า อันจักข่มแป๊ยังสัตรูหมู่คิดปองร้ายตังมวล หื้อป้ายแตกหนี และจักมีรูปกายา อันงามมากนักบ่อย่าจะแลนา อันว่าพระพุทธเจ้า จ๋นจื้อว่ามังคละ อันเตสนาอานิสงส์อันได้ต๋ามประทีปปู๋จาเต เจติยะไม้ สรีมหาโพธิกาละทุกเมื่อวันนั้นแล ก็ได้เถิงยังสัพพัญญูต๋นนึ่งแล้วแล ก็โดยอานิสงส์นิสันตา ผละบุญแห่งต๋นอันได้ต๋ามประทีปปู๋จา เตจะธาตุ เตจิยะธาตุในกาละเมื่อนั้นก็มีแล เตสนาปริโยสาเน ปะหุโสตาปฏิผลาตินิ ในเมื่อแล้วธรรมเตสนาแห่งพระพุทธเจ้าอันนี้ ส่วนปัณณสัตว์ตังหลายมากนัก ลางพ่องก็ได้เถิงโสตาปัตติผลา ต๋ามบุญสมภารแห่งต๋นอันได้กตาธิการมาแต่ก่อน ก็มีวันนั้นแล ปะทีโป อานิสังโส นิฏฐิโต ขีญาอันเตสนา ยังอานิสงส์ต๋ามประทีปปู๋จาในเดือน 10 เดือนยี่เป็งก็ดี วันพระวันศีล ต๋ามโอกาสจังหวะเวลาก็ดี ได้แล้วก็จักได้สำริดธี หื้อต๋าหูจมูกลิ้นก๋ายใจ๋ หื้อเปล่งแจ้งไปใจ๋ๆ ดังต้านตังหลายได้ฟังนี้แลนา นิฏฐิตา ก็บังคมสมเร็จเสด็จเสียเต้าอี้ก่อนแล เอาละญาติโยม อานิสงส์แห่งก๋านปู๋จา อานิสงส์ประทีปสี่สาย ก็วาระนี้ก็ถือว่าเป๋นก๋านฟังธรรมก่อนวันตี้ 19 เพราะคืนวันตี้ 19 อาตมาภาพบ่ได้จัดรายก๋าน เพราะเป๋นรายก๋านอื่นตี้ครูบาอาจ๋ารย์เปิ้นประจ๋ำอยู่แล้ว เพราะฉะนั้นฟังพระธรรมเตสนาก่อนก็ไม่เสียหลาย ฟังก่อนได้อานิสงส์หลาย ฟังหล้าได้อานิสงส์น้อยเนาะ ต้านจะปู๋จาประทีปสองดวง สามดวง สี่ดวง ห้าดวง หกดวง 10 ดวง 20 ดวง เต้าอายุ 108 ดวงก็ได้ ไปปู๋จาพระธาตุปี๋เกิดก็จะดี ป๋ายปี๋นี้ 2564 นี้ วัดจ๊างก๊ำจะได้ปู๋จาพระ ปู๋จาเตียนนพเคราะห์ จ๋ำนวน 109 เล่มเน่อ ใผตี้ลงท้ายอายุในปี๋ 65 ปี๋ 65 ปู๊นนะ บ่ใจ้ปี๋นี้ ก็จะละขึ้นศักราชใหม่ ก็ลงท้ายด้วยเลข 1 เลข 3 เลข 5 เลข 7 เลข 9 ก็น้อมเอิ้นเจริญพรเน่อ มาปู๋จาเตียนนพเคราะห์ 109 เนาะ มาปู๋จาเหียคืนวันตี้ 29 จะมีก๋านสวดนพเคราะห์เนาะ ส่งจื้อเสียงเรียงนาม จื้อวันเดือนปี๋เกิด สตางค์ 99 อาจจะนัก อาจจะน้อย อาจจะบ่นัก จะบ่น้อย นิดๆ หน่อยๆ จ้วยวัดจ้วยวา มีกิจกรรมก็จะได้เป๋นพุทธคุณ พุทธะ ปกป้องธัมมะ ธัมโม ปกป้องสังโฆ ปกป้องสัมพิทักษ์ฮักษา หื้อเฮาต้านตังหลายอยู่สุขสบายเน่อ คืนวันตี้ 29 ธันวาปู๊น ใผมีหน่อ ใผมีงาขาว งาดำ น้ำเผิ้ง น้ำอ้อย น้ำตาล ข้าวสาร ก็เอามาร่วมในก๋านกวนข้าวติ๊บได้เน่อ คืนวันตี้ 29 ก็จะมีก๋านสวดนพเคราะห์ตุ๊เจ้าเก้าต๋น จุดเตียนหน้าพระพุทธปฏิภาประธาน หน้าวิหารลานกว้างของวัดจ๊างก๊ำ คืนวันตี้ 29 ธันวา มีก๋านกวนข้าวติ๊บ มีก๋านเตสนาธรรมเมื่อหัวแลง เตสนาธรรมมาลัยเก๊ามาลัยป๋าย อานิสงส์ อันคาถาพันเนาะ คืนวันตี้ 29 อันนี้ก็น้อมเอิ้นเจริญพรเน่อ ญาติโยมมีโอกาสก็กิ๋นก็ตานตวยกั๋น ก๋องบุญละ 99 บาทเนาะ จะเป๋นกัณฑ์เตสน์ก็กัณฑ์เตสน์ มาลัยเก๊าก็เก๊า สายบุญ สายบุญละ 99 บาทเนาะ อันนี้ก็จะเป๋นเจ้าภาพกัณฑ์เตสน์ กัณฑ์ละ 2,500 หรือต๋ามเจตนาของท่าน รวบรวมถวายพระคุณท่าน มาจากต่างถิ่นต่างตี้ สังฆทาน ปัจจัยถวายก็รูปละ 2,500 บาท ซึ่งก็ถือว่าองค์เตสน์แต่ละรูปนั้นก็ทรงไว้ซึ่งศีลสุตาธิคุณ พระธรรมเตสนาวันตี้ 30 ธันวาก็ 13 กัณฑ์ กัณฑ์ละ 2,500 บาท ซึ่งก็เป๋นธรรมเนียมประเพณี เฮาก็บ่ใจ้ว่ามีทุกวัน นึ่งปี๋ก็มีนึ่งเตื้อ เฮาก็ปู๋จาพระธาตุปี๋เกิดเฮา ชวดหนู 49 สายบุญ สายบุญละ 99 บาท ปัจจัยต่างๆ เหล่านี้ ถวายพระถวายเณรเรียบร้อย ก็จะเป๋นก๋องผ้าป่า ผ้าป่าก็ 999 ก๋อง ก๋องละ 99 บาท เพื่อเป๋นก๋านต่อเติมกุฏิสงฆ์โฮงนอนเนาะ เตสนาธรรม ปันคาถา คาถาก็ 99 บาทเนาะ อันนี้ก็แล้วแต่โอกาสจังหวะ วันนั้นถ้ามาร่วมทำบุญก็จะได้ปฏิทิน ปฏิทินพื้นเมืองเฮาเนี่ย เป๋นรูปคาถากั๋นโควิด โพชฌังคะเจ็ดเนาะ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถานะ วิริยัม ปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขา โพชฌังคา สัตเต เต สัพพทัสสินาเนี่ย อันนี้เป๋นคาถา เอาเปิ้นฮ้องคาถาโพชฌังคะเจ็ด ย่นย่อคาถา เอามอบเป๋นบรรณาการหื้อทุกท่าน เอาไปผ่อมื้อจันทร์วันดี วันดีวันเสีย วันใดดีวันใดบ่ดีก็พยายามเอาไปได้ กึ๊ดจะได้ใค่จะเถิงก็ร่วมเป๋นเจ้าภาพกัณฑ์เตสน์กัณฑ์ธรรมได้เน่อ วันพูกนี้ก็แถมผูกนึ่ง อานิสงส์ยี่เป็งลอยประทีปโคม ลอยผางประทีปโคมไฟเน่อ คืนวันพูกนี้ก็เป๋นคืนผูกสุดท้ายประจ๋ำปี๋นี้ในก๋านเตสน์เตสนาธรรม เจ๊าวันตี้ 19 ก็เตสนาสามผูกรวด มูลตีนกา อานิสงส์ประทีป และอานิสงส์ยี่เป็งก็เป๋นลำดับไป มีโอกาสก็ร่วมด้วยช่วยกั๋นเน่อ ตี้เบอร์โทรศัพท์ 061 547 6539 061 547 6539 ฟังน้ำฟังธรรมกั๋นไป ฟังแล้วได้บุญ ฟังรู้เรื่อง ฟังได้เรื่อง ฟังแล้วปฏิบัติไปต๋ามเรื่อง วันนี้ก็ตั้งอกตั้งใจ๋ฮับปอนเน่อ หยาดน้ำอยู่ตี้บ้าน ยะถาวาริวหาปูราปะริปูเรนติสาคะรัง เอวะเมวะอิโตทินนัง เปตานังอุปะกัปปะติ อิจฉิตังปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพปูเรนตุ สังกัปปา จันโท ปัณณะระโส สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มาเต ภะวัตวันตะราโย สุขี ทีฆายุโก พุทโธ โย แคล้วคลาด ธัมโม โย แคล้วคลาด สังโฆ โย แคล้วคลาด พุทโธ บัง ธัมโม บัง สังโฆ บัง ป้อแม่บัง ครูบาอาจ๋ารย์บังสวาหะสวาหาย จัตตาโร ธัมมา อายุ วัณโณ สุขัง พลัง ขอเจริญพร